맞아. 이게 잘게 쪼개면 나뭇가지를 안 해도 불소지개로 쓸 수 있습니다. 어이, 이쁘게. 그만 때려패. 말 혼냈어? 어, 그만 때려패. 애들이 기가 죽었어 지금. 하도 혼나가지고. 잘했네 그래도. 얘가 무겁겠는데 소리가? 이러다가 무거울까봐. 얘들아, 하지 마. 어디서 그러고 있어? 오늘은 팥밥을 했기 때문에 그래도 알배기 얘가 지금껏 남아있었네. 냉장고에 잘 싸서 넣으면 오래 가더라고. 겉절이한 거 싸먹으라고. 약간만 이렇게 그리고 팥을 밥을 하셨군요. 팥찰밥 정확하게. 동지가 가까이 되니까 팥이 먹고 싶어지더라고. 두부를 난로에다가 이렇게 한번 끓였어. 자른 다음에. 그리고 약간 소금도 치고 해서 살짝 간이 배어 있어서 먹기에 나쁘지 않을 겁니다. 그 귀신들이 팥을 안 좋아한대. 그게 전래 유래되는 얘기가 그런 게 있고, 그러니까 동지는 밤이 가장 기니까 귀신들 활동이 이제 왕성할 때잖아. 그러니까 귀신들이 싫어하는 팥을 먹는다는 거지만 생각해보면 그냥 팥이 요맘때 우리 몸에 필요한 것 같아. 팥에 영양소 많지. 사포닌도 있고 뭐 골고루 비타민 종류 잔뜩 철분도 있고 있다는 얘기 들었는데. 철분도 있고 그럴 겁니다. 그리고 이 찹쌀하고 잘 어울린데, 그러니까 소화를 찹쌀이 잘 시키잖아. 그러니까 팥은 식이섬유가 많으니까 찹쌀을 섞어서 밥을 하면 좋고,
동지에는 보통 팥죽 먹고 팥떡도 먹고 올해 동지가 그거지 21일 토요일이라 그러는 것 같아. 이게 해마다 조금씩 바뀌어 동지 날짜가. 그냥 그 음력 기준인 줄 알았더니 양력 기준이더라고. 그걸 우리나라 그 천문연구소에서 그 해마다 정하나 봐. 아, 그래서 보통 21일, 22일, 23일 그 중에 이제 동지 날이 정해지는데 그게 복잡한 계산이 있겠지 그 속에 그 약간 기울어졌잖아 우리 지구가. 그 기울기에 따라서 이제 가장 밤이 긴 날 뭐 이거를 정하는. 그런 계산 없이 그냥 팥이 먹고 싶어지면은 아 겨울이구나 이 생각이 들어 나는. 맛있는 팥밥 드시고 겨울에 그 꿈자리 편안하게 하나 싸먹어? 하나 사 먹어봐. 어떻게 싸? 속 더 많으니까 내가 싸줄게. 진짜 맛있더라고. 나 요새 계속 이거 해서 먹잖아. 많이도 말고 요렇게 조금 짭짤하게 담갔거든 이 겉절이를. 두부는 반띵 해야 될 것 같습니다. 두부는 나중에 밥 먹을 때 하고 지금은 요렇게만 먹어. 그래요? 좋습니다. 아, 나도 먹고 싶어. 나도 먹어야지. 작은 걸로 하나 해서. 어때? 맛있지? 이게 바로 겨울의 맛이다, 그치? 여름에는 느낄 수 없는 맛.